เขาฮักแล้วให้ไปฮับอยู่เวียง เออ ไปฮอดเวียงพุ้น แม่น ไปก็ไปกันเบิดทุกคน ไปก็ไปนำกัน ไปนำกัน ผัวก็ไปนำหั้นนะ ผัวก็ไปนำ บ่แม่นว่าไปแต่น้อง ไปแล้วก็มาแต่เวียงแหละ เพิ่นละลงสะหวันอีกนะ แล้วเพิ่นให้ไปสะหวันนำ ให้ไปนำเบิด ไปนำกันอีกว่ะ โอ้ ทั้งผู้ผัวน้องแต่ละบ่ไป มีแต่ได้เว้ากันว่ากับเมียว่า ให้เมียไป เมียก็บอกว่าไปอาจสิเฮิงเด้อ ว่าประมาณ แม่น ไปได้ลูกได้เมีย ไปเอาลูกเอาเมียเป็นจั่งใดก็ว่า มีพยานฮักนำกันอยู่บ่ ก็ถามไป ยังฮักแพงกันดีบ่ หรือว่าไปกันบ่ได้ เลิกลากันไปบ่ หรือว่าจั่งใดติ เออ ก็ถามไป ถามแม่ อันนี้เฮาสิมาถามเกี่ยวกับหยังนี่ เกี่ยวกับลูกสาวเพิ่นบ่ หรือสิโตเพิ่นเอง แม่น เฮาแบบว่ามาถามแบบเกี่ยวกับลูกสาวเพิ่นหั้นนะ แบบว่าทางพ่อนี่ก็พอสิฮู้เรื่องราวอยู่บ่ ว่าเป็นแนวใดอะ ฮู้อยู่กับฮู้ ก็บ่ฮู้จักหลาย โอ้ คร่าวๆ บ่ คร่าวๆ อัน พ่อนี่สิบ่ฮู้คักส่ำสองคนนั่นดอก สองผัวเมียเขาเนาะ ส่ำลูกสองคนว่าซั่นซะ เรื่องที่ว่าฮู้ถึง ที่สุด ความ ลึกความในหั้นนะ ความลึกความใน คือสิบ่ส่ำลูกทั้งสอง เรื่องราวมันพอสิเป็นไปแนวใดพ่อ มันแบบว่า เริ่มต้นแล้ว พ่อฮักละมาแล้ว พ่อฮักละให้ไปฮับอยู่เวียง เออ ไปฮอดเวียงพุ้น แม่น ไปก็ไปกันเบิดทุกคน ไปก็ไปนำกัน ไปนำกัน ผัวก็ไปนำหั้นนะ ผัวก็ไปนำ บ่แม่นว่าไปแต่น้อง ไปแล้วก็มาแต่เวียงแหละ เพิ่นละลงสะหวันอีกนะ แล้วเพิ่นให้ไปสะหวันนำ ให้ไปนำเบิด ไปนำกันอีกว่ะ โอ้ ทั้งผู้ผัวน้องแต่ละบ่ไป มีแต่ได้เว้ากันว่ากับเมียว่า ให้เมียไป เมียก็บอกว่าไปอาจสิเฮิงเด้อ ว่าประมาณอาทิตย์จั่งได้มา อ๋อ เพื่อแล้วเวียก ก็ตกลงให้เมียไป แม่น เพิ่นก็ว่า เออ เฮิงก็เฮิง บัดแล้วลบมาแต่สะหวัน เพิ่นว่าผิดกัน เพิ่นว่า อ้าว เมียไปหาอยู่หม่องฉีดยา มีแต่บอกเมียว่า เข้าเมือเก็บเอาเครื่องแล้วเมือโลดเด้อว่ะ ผัวน่ะเว้าบอกนะ แม่น หลังจากสิไปก็มาเอาผู้ข้าแล้วไปเผาเฮือนให้ เออ เผาเฮือนบัดนี้ บัดทางเมียถามว่า โทรหาเมียว่าเพิ่นได้สิมา เอามาแนวใด คือว่าพ่อเผาให้อยู่เฮือนก็ได้ เผาเฮือนก็มีแต่หมาว่ะ เออ มีแต่หมาเผาว่ะ เอาเลย บัดทางน้องแต่ถามหมาแนวใด คือว่าพ่อเผาให้อยู่ ผู้ใดเผาก็หมาเบิดหั้นแหละว่ะ อ้าว อ้าว เจ้าเป็น เออ ตัว เว้านั่นนี่ก็เว้าเนาะ ก็คือ เอ้า ขอถามตรงๆ แบบลักษณะทัศนนิสัยของลูกเขยผู้นี้เป็นแนวใดหั้นนะ ที่ผ่านมาก็ดีอยู่บ่ แม่น หรือว่าเป็นแนวใด ก็ที่ผ่านมาก็ว่าดี โอ้ ครับ มันอีกหนึ่งก็แบบมันบ่ได้อยู่ใกล้กัน บ่ได้อยู่นำกันเนาะ ก็เลยบ่เห็น เราบ่ได้อยู่ใกล้กันเลยบ่ฮู้จัก เป็นจั่งใดหั้นนะ เฮิงๆ จะมาหากันเทื่อนึง บ่จักนิสัยปานใด หรือบางทีก็ผู้เป็นลูกนี่ก็อาจจะบ่เคยเว้าเคยเล่าสู่พ่อฟังเบิด แม่น เป็นแนวใดแนวใด บางทีเขาก็สิเก็บไว้แหน่นะ ซาได้ยินบ่าวไลเว้านี่ว่าน้องแต่นี่ไปซอยเวียกพ่อฮักอยู่ทางบ้านโคกแลงว่าซั่น เพิ่นแต่งงานว่าซั่นนะ เอ้า ว่าซั่น เสี่ยวบ่าวจ้อยน่ะบ่ เสี่ยว แต่งงานกับน้องแดงว่าซั่น เออ บัดนี้น่ะไปซอยเวียกซอยงานประมาณอาทิตย์หนึ่ง คือพ่อเว้านี่แหละ แล้วนี่ทางบ่าวไลน่ะไปเห็นอัน เพิ่นนั่งเฮียงกันกับผู้บ่าวหั้นนะ กินหมูกระทบกระทะนั่งเฮียงกัน แล้วก็มีข้อความอยู่เขียนลงในหั้นน่ะนะ ว่าข้อยฮักเจ้ามาแต่โดนแล้ว จั่งซั้นจั่งซี้หั้นนะ อ๋อ บ่าวไลมีหลักฐานแนวนั้นหั้นนะ และหลักฐานน่ะได้เอาออกมาเปิดออกสื่ออยู่บ่ แต่ว่ายังบ่ได้เปิดออกสื่อ อ๋อ แค่เว้าซื่อ ๆ แม่น อ๋อ ออกไปลอยๆ ซื่อๆ บ่ได้เอาหลักฐานน่ะออกมาแสดงต่อสื่อมวลชนนี่นะ โดย แต่ว่าหลักฐานน่ะมี ว่ามี แม่น แต่ว่าเฮาก็เห็นหั้นนะ แต่ว่าเฮาบ่ได้ออกซื่อๆ แต่ว่าการแชทกันอย่างนี้สิบ่มี เพราะว่า ลาวลบออกไป ว่าซั่นนะ ทางบ่าวไลเว้า เห็นแต่รูปซื่อๆ แม่น เห็นแต่รูปซื่อ ๆ บัดน้องแต่เพิ่นว่าเป็นหมู่คนนั้นน่ะ โอ้ เป็นหมู่ซื่อๆ ได้ แล้วเขาก็มีผู้สาวอยู่แล้ว เขาสิเอากันแล้ว เขาสิแต่งกันแล้ว โอ้ ตามที่อันนี้บ่าวลาวได้ไปสัมภาษณ์น้องเพิ่น นั่นน่ะ น้องแต่เนาะ คือทางพ่อน้องแฝดนี่มันไปสัมภาษณ์ทางน้องไลแล้ว แม่น ทางบ่าวลาวก็ไปสัมภาษณ์น้องแต่แล้ว ก็เลยมาเว้าสู่กันฟังแบบนี้อะนะ เออ มันกลับกัน เออ กลับกัน อ๋อ ว่าเป็นหมู่ เออ หมอน่ะก็มีผู้สาวอยู่แล้ว และก็มื้อน่ะก็หลายคน ผู้สาวเขาก็ไปนำว่าซั่น สิแต่งกันอยู่แล้วว่าซั่น โอ้ สองคนน่ะ เด้อ มันเป็นแนวนั้นกรณีนี่หั้นนะ มันจักแม่นอันใดกันแท้เนาะ เออ จักว่าเป็นแนวใดกันแท้ แต่ว่าน้องแต่นี่ ปกติลาวมักกินเหล้ากินเบียร์บ่พ่อ มันก็มีบางคราวนะ สังสรรค์เวลามีงานเนาะ แม่น อ๋อ แต่ว่าลาวว่าน้องแต่นี่สิมักกินเหล้ากินเบียร์หั้นนะ ลาวขอให้น้องแต่นี่เลิกเปลี่ยน แต่ว่าน้องเพิ่นบ่ยอมว่าซั่นนะ ถ้าเลิกเหล้าเลิกเบียร์นี่หย่ากันดีกว่า ลาวว่าแนวนี้นะ ทำนองนี้ เออ น้องแต่ว่าแบบนี้เนาะ แม่น จากบ่าวไลเพิ่นเล่าสู่ฟังมื้อวาน เฮาก็บ่ ความจริงจักสิเป็นแนวใดแหละเนาะ ต่างคนต่างเว้านี่ไปคนละแนวเด้ แม่น คนละอย่างกันเลยนี่ คนละอย่างเลยเด้ อย่างเนาะ และทางผู้หลักผู้ใหญ่คือพ่อนี่ กับพ่อแม่ของน้องไลนี่บ่ได้มาคุยกันบ่ บ่ได้เว้ากันบ่ เรื่องของลูกเต้านี่ เพิ่นก็บ่ได้เว้าเด้อล่ะ ยังบ่ได้คุย บ่ได้คุย กับอีกอันหนึ่งก็บ่ทันได้ขอได้หยัง แม่น โอ้ เริ่มต้นเอากันใหม่ๆ ก็ได้ไปแล้ว ไปขวยทางพ่อเพิ่น ไปกล้วยแล้ว ไปแล้วเพิ่นละเว้าว่า ขอก่อนว่ะ เงินก็ ยังบ่มี เออ เงิน ขอเลื่อน ขออันยังออกไปก่อน โอ้ ลำบากมาเงินหั้นมีอยู่ เพิ่นว่าสิไปเอาลูกออกแต่คุก โอ้ ขอเลื่อนไปเดือน 12 ก็เลื่อนให้ ไปฮอดเดือน 12 ก็ว่าขออีก บ่ทันมี แล้วก็มาคิดใช่ว่า อ่ะ จั่งใดก็เขาอยู่นำกันแล้ว เขาถูกต้องกันแล้วก็อย่าว่ะ โอ้ เรื่องละ มาขอก็บ่แม่นสิมาขอหลาย เงินค่าดองบ่ให้ปง ให้มาแบบว่ามีหมู่กับเงินคันขอให้เฒ่าแก่สองฝ่ายรับรู้กัน เพิ่นรับรู้นำเนาะ แม่นแล้วก็อย่าดอกว่ะ มีผู้เป็นพยานนำกันเนาะ แม่น โอ้ ยังบ่ทันได้ขอ ยังได้อยู่นำกันแบบว่าด้วยความฮักความแพงกันซื่อๆ เด้ โอ้ 4 ปี 4 ปีปลายเขาอยู่นำกัน 4 ปีปลาย บาดนี้ตามที่สัมภาษณ์น้องแต่นี่ น้องแต่ว่าบ่เมือ ถ้าเกิดว่าทางนั้นบ่มาขอ โอ้ แม่นแนวใด บาดตามที่ได้ยินมา ทางนั้นว่าอยากให้ทางนี้เอาหมูกับขันห้าไปอ่อนไปย้อม เพราะว่าทางนี้ผิด เพราะว่า โอ้ บ่แม่นดอก พ่อแพทย์ว่าเนาะ สิให้ทางนี้เอาไปย้อม แม่น เป็นแนวนั้นตามที่ได้ยินมาหั่นนะ ย้อมก็ย้อม สิบ่ย้อมบ่เป็น ย้อมบ่เป็น เพราะว่า เออ คันว่าได้มาฮ้องมาขอแหละ อันเด้ สมมุติว่าน้องแต่ได้ลงเฮือนไปจากผัว แม่น แม่นทางน้องแต่ผิด แม่น แม่น อันในกรณีแบบนี้เฮาคิดว่าแนวนี้เด้อ เออ เพราะว่าสองคนนี้ว่าซะ เออ เขาอยู่นำกันแบบว่าด้วยความฮักความแพงกันเนาะ โดย ทั้งพ่อแม่นี่ก็ฮับฮู้อยู่ แต่ว่าเฒ่าแก่โคตรวงนี่คือสิบ่ฮับฮู้นำหั่นนะ แม่น ตัวนี้บ่ฮับฮู้เด้ เฒ่าแก่โคตรวงบ่ฮับฮู้เด้ บ่ฮู้ มีแต่พ่อแม่เท่านั้นที่ฮับฮู้ แม่น พอมีเรื่องแบบนี้ มันสิไปถึงอันแก่โคตรวงบ่ได้เด้ บ่ได้แล้ว เพราะว่ามันยังบ่ได้ถึงจุดนั้น แม่น จั่งนั้นเพิ่นสิว่า อ้าว ซุมเจ้าไปเอากันตอนใด ไปอยู่นำกันตอนใด เขาเว้าไปก็แม่นของเขาเด้ แม่นเบิด แม่นบ่ เบิด มันเป็นแนวนั้นพี่น้องเอ้ย บาดนี้ทางนั้นบัด คือความหมายอันปู่ย่าหั่นนะ อยากให้ทางลูกไพร่นี่ เอาหมูกับขันห้านี่ไปอ่อนไปย้อมว่าเจ้าของนี่ผิดหนีตามผู้บ่าวผู้ชายแบบนี้หั่นนะ อ๋อ แต่มันบ่แม่นเนาะ บ่แม่น มันบ่ถูกต้อง บ่ถูกเด้พ่อน้องแพทย์ บ่ถูกพี่น้องเอ้ย ถ้าว่าตามหลักหั่นนะ เพิ่นเว้าก็บ่ถูก กันกับเพิ่นเว้าวานนี่แหละ เพิ่นว่า บ่แม่นบ่อยากไปขอ เพิ่นว่า ฮัก จะไปขอนำไผวะ คันสิไปขอนำเจ้า อ้าว ไผบ่สุดกับเจ้า อ้าว อันนั้นผู้ข้าคิดว่าบ่สุดนั่นเด้ ผู้ข้าเป็นพ่อ ก็สุดนำพ่อละลูก แต่ละคน ก็สุดนำพ่อ บัดนี้พ่อก็หาพี่หาน้องเนาะ แม่น คนที่เฮาเคารพนับถือเขาก็ คันแบบว่ามาคิดใช้ตัวอย่าง คันว่าบ่สุดกับพ่อ ถืกลูกไปเฮ็ดความผิดมาบัดนี้ เขาก็ต้องแล่นหาพ่อ แม่น แม่น พ่อเป็นคนรับผิดชอบ พ่อ ถูกต้อง พ่อมันอยู่ไส ไผเป็นพ่อมัน เพราะว่าไอ้หั่นเนาะ แม่น ต้องแล่นหาพ่อ ต้องถามแนวนั้น เขาต้องแล่นหาพ่อ เพราะว่าอยากไปขออยู่ว่าบ่สุดนะ ไปขอนำเจ้าก็บ่สุดดองเอ้ยว่ะ เพิ่นว่าเว้าไปแนวนั้น ได้แต่ว่าบ่สุดนำพ่อ คันบ่สุดนำพ่อ จักสิสุดนำไผติ อันจริงก็มาต้องมาหาพ่อ มาขอนำพ่อ คันขอก็คือผู้ข้านี่ต้องแล่นหาพี่หาน้อง แม่น หาป้าหาลุงเนาะ แนวมันอยู่แล้ว แม่น หาป้าหาลุง คันว่าบ่สุดนำพ่อ บ่จักได้ไปขอ เอาแล้ว เพิ่นเว้าในนั้นเนาะ แม่น ว่าบ่สุดนำเจ้า แม่น แล้วสุดนำไผ เจ้าบ่ได้ถามเพิ่นบ่ เพิ่นก็ว่าสุดนำอันนั้นป้าเพิ่นว่า โอ้ สุดนำป้า แม่น แต่เพิ่นคือบ่ไปขอนำป้าซะบัดนี้ จักนำเพิ่นอันนี้ก็ได้ สุดนำพ่อแม่แหละเนาะ หรือว่าพ่อก็ต้องไปหาป้าลุง หรือว่าผู้หลักผู้ใหญ่ที่ เพิ่นนับถือ พี่น้อง เฮานับถือนั่นแหละเนาะ แม่น เฒ่าแก่เพิ่นมา อันนี้เป็นพยานในการขอกันไว้ ว่าซั่นซะ ถ้าบ่มีพ่อก็ไผสิแล่นไปหา แม่น นับถือมันก็ต้องมาหาพ่อแล้วก่อน แม่น แม่น หาพ่อ อันนี้คือสิเว้านั่นนี่เด้อ ไอ้จ่อยเด้อ เป็นกรณีมันเป็นบทเรียนเลยเด้อ และบทเรียนที่สองกำลังสิเกิดขึ้นเด้อ อันนี้คอยเตือนเจ้าเด้อ เจ้าฮู้ติ บทเรียนที่สองกำลังสิเกิดขึ้น แต่ข้อยบ่เว้า ให้เจ้าคิดเอา อันกรณีนี่น้องแต่นี่ คือบทเรียนแรกแล้ว และบทเรียนที่สองบาดนี้เจ้าก็ฮู้อยู่มันเป็นแนวใด แต่ข้อยบ่เว้า ให้เจ้าคิดเอง ให้เจ้าคิดเอา ให้เจ้าคิดเองเนาะ เออ คือตอนนี้น้องตุ๊กอยู่ไส ข้อยว่าแค่น้องตุ๊กอยู่ไสตอนนี้ นั่นแหละคือบทเรียนที่สองเด้อ ให้เจ้าคิดแค่นั้นแล้ว จะถาม ไอ้จ่อย ลูกจะใช้ดี นี่คือน้องแต่มันเป็นอะไรได้ มันเกิดขึ้นมานี่แหละ แม่น สิเฮ็ดแนวใดบาดนี่นะ มันยากเด้อบาดนี่ ยาก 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 ยังมันสิยากฮอดเฒ่าฮอดแก่ฮอดโคนฮอดวงเพิ่นเด้อบาดนี่ เออ คือนี่เด้นี่ คือไอ้มืดนี่แบบนี้ เขาก็หาว่าทางเมียลาวน่ะว่าไปยุแยงให้ทางนี้นี่ ปาเขาทางนั้น อันนี้เขาก็ว่าแนวนั้นบาดนี่ แม่น เขาว่าแนวนั้น เขาว่าเป็นแนวนั้น ลาวเพราะว่าลาวบ่ได้ไปเว้าแนวนั้น ลาวก็เว้ามื้อนั้น มื้อน้องแต่มา น้องแต่รถโทรหาอันปู่มันกับย่าหั้นแหล้ว ลาวรถถามให้เคลียร์กันให้มันจบๆ กันแล้ว อันนี้ให้ไปเคลียร์ ทางพุ้น ทางพุ้นเพิ่นเว้าว่า ความหมายว่าเคลียร์นี่ ความหมายบอกว่าเคลียร์ให้แบบ ให้จบกันแล้วให้หย่ากัน ทางลาวเพิ่นบอกว่าให้เคลียร์จบๆ กันแล้วให้เขาถูกต้องกันอีกแล้วเว้า บ่อยากให้ปากันแล้วว่า เพราะว่ามึงก็ดีแล้วว่า คือเคลียร์ให้มันเข้าใจกัน เออ เนาะ ไล่ให้ก็ดี บ่แม่นสิว่าเคลียร์ให้มันจบแล้วแยกกัน บ่แม่นแนวนั้น ให้มาปรึกษามาพูดคุยกันเนาะ ทางนั้นบัดเข้าใจไปอีกแบบหนึ่ง แล้วก็เว้าอยู่ ไปคนละประเด็น มันก็ดีแล้วว่าเบิ่งน้องเบิ่งนุ่งแล้วว่าจนใหญ่ บ่อยากให้แยกกันแล้วว่า แม่น อันนี้คือข้อดีของเขาเนาะ นี่แหละคือข้อดีของคนเฮาพี่น้อง วันนี้ก็มาเห็นอันนั้นน้องแต่หั้นขี่รถจักรลาว บัดนี้เพิ่นว่าน้องแต่นี่เชื่อทางนี้ ได้จะฟังความแท้ว่าฟังความตามืดกับนายดวงอันนั้น เป็นญาติพี่น้องอีหลีบ่วะ ทางจริงก็บ่แม่น บ่แม่นญาติพี่น้อง นับถือเพิ่น แม่น คือน้องแต่นี่ก็ ช่ำว่ากินนำเพิ่นอยู่นำเพิ่นแต่ยังน้อย แม่น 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 เฮาเคยไปอาศัยไปเพิ่งกันเนาะ แม่น ต่างคนต่าง เคยไปอาศัยเขาเจ้า นับถือเป็นญาติผู้ใหญ่อีกคนหนึ่ง เออ นับถือเพิ่นเป็นผู้ใหญ่ บ่มีหยังผัดขาดเขินผัดแล่นหาเพิ่น แต่เพิ่นมีเวียกผัดไปช่วยเพิ่นหั่นน่ะ โดย โดย แม่น แม่น เนาะ แม่น แนวใดซุมเจ้าสิเอาแนวใด คิดว่า เอาแนวใดพ่อแพทย์ เรื่องราวแบบนี้ พ่อแพทย์ คือกัน ไอ้พ่อแพทย์นี่ก็คิดว่า โอ้ แบบนี้เฮาต้องไปถามความจริงจากปู่ย่าน้องแต่ลองเบิ่งเด้อ แม่นบ่ลาว ว่าสิความคิดนี่มุมมองสิไปแนวใดหั่นนะ ทางนั้นสิว่าจังใดบ่ เพิ่นสิออกมาเว้านำแบบนี้บ่ล่ะบาด อันนี้ อ้าว คือว่านี่หลังจากเพิ่นถ่ายแล้ว ก็ได้นั่งลมกับปู่เพิ่นกับย่าเพิ่น แล้วเพิ่นละบอกให้หลบมา เพิ่นว่าให้หลบ คันบ่หลบบ่ทันตอนแลงวานนี้ ก็ให้หลบเมือตอน 8 โมงเช้า อ๋อ พี่น้อง แต่คันบ่หลบมาแล้วถึงว่าบ่มาเลยก็ได้ เพิ่นเว้าแนวนั้น มีแต่ว่า คือเพิ่นยื่นคำขาดเนาะ เอาหมูกับขันห้ามาย้อม อ๋อ แล้วไปเลย ผู้ข้าก็งงอยู่ ไปย้อมเรื่องใดวะ หมูกับขันห้า คันว่าได้ขอได้แต่งแล้ว เพิ่นลืมบ่จัก เพิ่นลืมบ่จัก ว่าเพิ่นขอเพิ่นแต่งไปแล้วบ่จักแบบนี้หั้นนะ หรือว่าจั่งใด อย่าว่ามันดนเนาะ ก็เลยเว้าออกมาว่าเต็มปากเลย แม่น บ่ได้ขอได้แต่ง ค่าแก้วสินดองบ่มี แล้วให้ไปอ้อนไปย้อม เอาหมูไปย้อม ย้อมแบบใดนี่ ย้อมแบบใด บ่าวลาว ย้อมบ่ได้ก็คือ เว้าเรื่องตามเรื่องเด้อพี่น้องเด้อ FC แต่ว่าฟังอยู่เนาะ แม่น เรื่องของเรื่องนี่คือความจริงเลย กรณีสองคนนี่คล้ายๆแบบผู้บ่าวผู้สาวนี่นะ แม่น ถ้าเกิดว่าคนใดคนหนึ่งนี่เบิดฮัก หรือว่ามีคนใหม่นี่ สามารถที่จะไปจากกันได้เลย โดยที่บ่มีข้อแม้หยังทั้งสิ้น แม่น คือข้อยบ่มักอยู่แล้ว เดี๋ยวข้อยมักคนนี้ ข้อยไปอยู่กับคนนี้ บ่ได้มีหยังผิดหั้นนะ มันเป็นแบบนั้น แต่ว่าฝ่ายเสียหายก็คือฝ่ายหญิงแล้วบัด แม่น ก็เสียหายอยู่ เสียหายคือฝ่ายหญิง เสียหายอยู่ทางฝ่าย เสียหายแล้วแบบว่า คือเฮาไปอยู่ไปกินนำเขาแบบนี้เด้ แม่น เฮาเสียหาย เฮาเสียเปรียบเขาอยู่แล้ว เสียเปรียบ แม่น กรณีแบบนี้หั้นนะ พออยู่มานำกันบ่แม่นว่าอยู่นำเดือน 2 เดือน 3 ปี 4 ปีเนี่ยนี่นะ คิดเอา 3 ปี 4 ปีได้ แม่น 3 ปี 4 ปี บ่ได้เฮ็ดตามฮีตตามคอง ถือว่าสมมุติขึ้นมาน้องแต่ท้องอีหยังนี่ น้องไลหรือว่าบ่าวไลเพิ่นมีผู้ใหม่อีกไปบัดแล้วอีกบัดนี้เนาะ แล้ว แล้วนะ เจ้าเอาหยังบ่ได้เด้ เพราะว่าบ่ได้ขอได้ไหว้ได้แต่ง มันบ่มีข้อผูกมัด มันบ่มีข้อผูกมัด ไผรับรู้นำ เฒ่าแก่นายโฮมหรือว่าญาติผู้ใหญ่บ่ได้รับรู้นำจักคนน่ะ เพิ่นสิปฏิเสธไปแนวนั้น แบบนี้นะ ผู้ชายนี่มีแต่ได้กับได้ มีแต่ได้กับได้เด้ มีแต่ได้กับได้ เออ เรื่องราวมันเป็นแนวนี้เนาะ พอลูกแพทย์หากะฮู้บ่